ইখান ঠান্ডা লইছইন। দেখইন না নি, নেটে বেটে টান গরম লাগে। আরো টান আনা কর। অইবো, এখন চলবো, থুড়া টান লইলে কর। তবে আল্লাহ দির, ও বাঘর সাঙ্গলর নামাজ জামিরার ঘাটো। সীতানক শাহ রহমতুল্লাহ আলাইহি একদম উলঙ্গ লেংটা অবস্থা। ইটা আপনারা কইতা পারতা নায়, মজুব অই গেছলা। দুই ভাইয়ে তারার নাও নষ্ট অই গেছে গিয়া। আর তাইন আখতা কান থাকি মানষে দেখেও না, বাঘর উপরে শোয়ার মাঝে মাঝে থাকতা। আইয়া কইছইন, "ও বেটা, তুমরা সিলেট যাইতায় না নি?" দুইওগিয়ে কইন, "ই বেটা কি করে লেংটা অবস্থা দেখা যায় খালি, শরমগা অখান পুরা।" কইলা, "তুমি কে রে বা?" বুলে, "আমারে চিনতায় নায়, আমারে নেওগি।" বুলে, "না, আমরার নাও নষ্ট অই গেছে।" বুলে, "না, আমারে লইলাও।" কইয়া না নি, জোর করিয়া। হুরুইগে কয়, "ইটা কিতা লাগাইলো পাগল বেটা, একে নাও নষ্ট কইয়া রসে বউ উঠি যায়।" বড় ইগু আর কিছু শিয়ান আছে, ইগু কইলো, "মাতিস না, কোন ফির ফকির মনো কর।" আর কইয়াও সীতানক শাহ নাও ফাড়া মারিছইন। যেমনে ফাড়া মারছইন আর নাও ভাঙ্গা, কিতা নষ্ট অইছিল, নাও চালু, মেশিনর কলে চালু অই গেছে। কও সুবহানাল্লাহ। হ্যাঁ। আমি নাও দিলাম, বইটারে দিলাম, আরো দিলাম মস্তুল, পাল টাঙ্গাইবার রশি দিলাম, মোহাম্মদ রসুল। ও মন, নবীজির নাও আর বইটা যদি মারতাম পারি, আপনারা গরম অইও না, ইনু বওয়ার জাগা নাই, আর এখন বইলে একজন আরেকজনর উপরে বইতা। আর কুনু লাইন নাই তো, ইনু আর জাগা নাই। মানুষ গেছইন, আপনারাও যাউক্কা, ইনু আর জাগা নাই ভাই, ইনু যদি এখন কই যা, হুশ করো, বেরো ধরো, জাগা দেও, তে মাইর পড়ি দি। বেহেস্তো খালি বাইরো পাইবো, আমার মাত হুনো, বুরা লাগে তে বাদ দিলাইতাম। বুরা লাগে নি? বেহেস্তো খালি বাইরম বাইরম বড়াই বড়াই করমু আমরা। যেরা কলিমা পড়িয়া আনা দেখি আল্লারে ইমান আনছি, আস্তা বেহেস্তো হরতাল বাজাই। আস্তা জোর না। আল্লায় কইবা ফিরিস্তা অকলরে, আমার বেহেস্তর বন্দা ইগুনতে ফালাইন কেনে, ইতা জোর না দেইন কেনে, হরতাল। আস্তা স্ট্রাইক। কিরা করছে? হুনো, আলিম আস্তা স্ট্রাইক, আস্তা বেহেস্তি মানষে। ও আপনারা আমরা আল্লাহ যদি বনিয়া যাইতা পারি, যাইমু, গতিকে তো আল্লায় আমরারে মুসলমান বানাইছইন, কও ইনশাআল্লাহ। আমি যদি কাইল সকাল পর্যন্ত থাকিয়া কই যে আমি পিঠা খাইতাম, সারায় কে চাইবায়, কে আর বাড়িত কে নিতায়, ওলা নাই? ও ভাই, আমার চিন্তা এগু নায়, আল্লায় যারা বড় বড় নিয়া ফালায়, আল্লায় ও তোর বড় বাঁচাও, ওলা, আহ, উহ, দুখ কই, দুখ কই, কেনে আল্লায় দুখ কই জানে, আল্লায় নিয়া ফালাই দেখেন, তার কিতা টেনশন? আমরার ইয়া টেনশন আছে রে বউ। বড় রাখু ভাই অকল, তাইন আমরারে লক্ষ লক্ষ, million million, million million, million million, হাজার হাজার মিলিয়ন মিলিয়ন মানুষ, জীব ইনসান থাকিয়া, রুহ থাকি পছন্দ করিয়া নবীজির উম্মত বানাইয়া দিছইন, জন্নতো আমরারে লইয়া ফুর্তিয়া ফুর্তি। নানান ধরনর গুনা করিয়া যে হমুকা অই দিয়া, ও আল্লার টেনশন। আর কুনু টেনশন, কসম খোদার, আল্লার আবার টেনশন কিতা? তাইন রহমান, তাইন রহিম, তাইন বেনিয়াজ। হায় রে করিম নামে সার, হায় রে রহিম নামে সার, সেই নামেতেই উদ্ধারিবা যত গুনাগার রে করিম নামে সার। রহমান রহিম আল্লাহ, রহমান রহিম আল্লাহ। পাক পরোয়ার, আমরা অধমেরই আশা, তোমার দিদার রে করিম নামে সার, হায় রে রহিম নামে সার, সেই নামেতেই উদ্ধারিবা যত গুনাগার রে করিম নামে সার। কউক্কা সুবহানাল্লাহ। কুনু জাত টেনশন নাই আমার আল্লার নাই। বেনিয়াজ, কুনু বেটায় আইতো না রে, কিন্তু মোহাম্মদী ময়না, আমরা যেরারে বানাইছইন, ইমানর দৌলত দিছইন, তান টেনশন অইলো, আহ, আল্লায় দুখ কইন, বাপ তো বাপ। আমার বন্দাগুরে আমি দিছি, বেহেস্তো আইতো, আমার লগে ফুর্তি করতো, আমার লগে রাগ করতো, গুসা করতো, বেহেস্তো খালি বাইরো বাইরো, আমার মাত হুনো, বুরা লাগে তে বাদ দিলাইতাম। বুরা লাগে নি? বেহেস্তো খালি বাইরম বাইরম বড়াই বড়াই করমু আমরা। যেরা কলিমা পড়িয়া আনা দেখি আল্লারে ইমান আনছি, আস্তা বেহেস্তো হরতাল বাজাই। আস্তা জোর না। আল্লায় কইবা ফিরিস্তা অকলরে, আমার বেহেস্তর বন্দা ইগুনতে ফালাইন কেনে, ইতা জোর না দেইন কেনে, হরতাল। আস্তা স্ট্রাইক। কিরা করছে? হুনো, আলিম আস্তা স্ট্রাইক, আস্তা বেহেস্তি মানষে। ও আপনারা আমরা আল্লাহ যদি বনিয়া যাইতা পারি, যাইমু, গতিকে তো আল্লায় আমরারে মুসলমান বানাইছইন, কও ইনশাআল্লাহ। দূর বেটা, হাফিজ সাবে পড়িছইন 20 রাকাত, গা তো লাগছে না, জানে কইছে যদি 40 রাকাত অইতো, তে আরো মজা লাগতো অনে। আমি কইলাম, "সুবহানাল্লাহ", দৌড় মারি কিছু স্পিডে গিয়া কইলাম, "ওবা, হুনি যাও, তে আমরা হলো।" কিতা কও? বলে, "জি অয় হুজুর, নমাজো বেশ যাই না, আইজ গিয়া ওলা মশালা আর একটা তারাবি মিস করতাম নায়।" বড় করি কও, সুবহানাল্লাহ। ইনো কিতায় মজা লাগাইছে? কালামুল্লাহ, কালামুল্লাহ। এক মাত ইয়াদ রাখা লাগবো, ওয়াজর এরাদি মাসলাও যাইবো। আসমানি 2.25 লাখ কিতাব আল্লায় ছোট বড় দিছইন, মুসা নবীর উপরেও দিছইন, ঈসারেও দিছইন, আমরা দাউদ আলাইহিস সালামরে দিছইন, সারা দিছইন, সারা যা দিছইন 2.25 লাখ, সারা মকতুব কলমে লেখি আইছে। কালামুল্লাহ কোরআন শরীফ যেখান আমরা ডাউনলোড, কেউরর ভিতরে সারাখান, কেউরর ভিতরে আধা, কেউরর ভিতরে কয় সূরা। ইখান আর কলমর লেখা নায়, ইখান ডাইরেক্ট ডাউনলোডে ডাউনলোডে কারবার অইছে। কউক্কা সুবহানাল্লাহ। মকতুব বাদে মাতিলে বুঝো পড়বো। আব্বা মদিনার জমিনো একবার বাক্কা সময় অইগেছে, একবার আমরার ফটো সহ কিছু দুরূদ শরীফ হাদিয়া করিলাই। মদিনার সোনার চান্দর তওয়াজ্জু আমরার বায় পড়উক, তখন ওয়াজো একটু আসর অইবো, আর মনো রাখতাম পারমু, আর মনো রাখলে আমরা আমল করতাম পারমু। কউক্কা আল্লাহুম্মা আমিন। مکے سے پیغمبر نے جہالت کو مٹایا۔ ইগু কে নিলা? مکے سے پیغمبر نے جہالت کو مٹایا، توحید کی آواز سے دنیا کو ہلایا، تثلیث و الحاد کو دنیا سے مٹایا، توحید کی آواز سے دنیا کو ہلایا۔ পানি ঠান্ডা লইছে। দেখইন না নি, নেটে বেটে টান গরম লাগে। আরো টান না কর। অল্প এখন চলবো, থোড়া টান লইলে কর। اے طائف শব্দ যেটা কইয়া, কথা ভাই লক্ষ্য দিবা। اے طائف کعبہ، اے گنبد خضرا، اے ناظر روضہ، تسلیم میری لے جانا دربار نبیا۔ আমি এখন একটা শব্দ কইমু, আপনারা খালি আমিন কইয়া শরিক অইবা, কাম অইযিবো। খেলা লাগি যাইবো মদিনায় আর আমরার অউ জাগায়। মায়ারো নবীজির কাছে আল্লাহ, আমরা গুনাহগার অকলর সালাম পৌঁছাও। রওজা মুবারক আল্লাহ, আমরারে দেখাও। বড় করি কও, আল্লাহুম্মা আমিন। অইছে না, ইটা পাইকারি আমিন অইগেছে, রেজিস্ট্রি লাগবো। মায়ারো নবীজির কাছে আল্লাহ, আমরা যত গুনাহগার অকল, কেউ উবানো, কেউ বনো রে বা আল্লাহ, আইজ করে এই মুবারক মজলিসর, ও আল্লাহ, বড় আশা করি আল্লাহ, আসিয়াছি সাই, নৈরাশা হইয়া যেন ফিরিয়া না যাই। মায়ারো নবীজির কাছে আল্লাহ, আমরা গুলাম অকলর সালাম পৌঁছাও। রওজা মুবারক আল্লাহ, আমরারে দেখাও। আল্লাহুম্মা। লালচ, কিছু কিছু লালচ আর নি, দেখতায় নি রওজা মুবারক। যেরা দেখিলাইছো আল্লাহ, এরারে বারবার নেওয়ার, ইনু কে কে দেখছো রওজা মুবারক, কুনু আত উঠাও চাই। মাশাআল্লাহ, দুইজন, তিনজন, চাইরজন, পাঁচজন, ছয়জন, সাতজন, রওজা মুবারক দেখছইন? আল্লাহ, যেরা দেখছইন, আমি মুসাফিরে কইয়ার, আপনে তো মুসাফিরর দোয়া পুরাই দেও না। যেরা দেখছইন বারবার নেওয়ার, যেরা দেখছইন না, অন্তত সাদা কারণর কাপড় লাগার আগে আল্লাহ এহরামর কাপড় পিন্দাইয়া নিয়া তুমার হবিবর বাড়িঘর, তুমার বাড়িঘর না দেখাইয়া মউত করিও না। আল্লাহুম্মা আমিন। মক্কা নগরীতে নিয়া তোয়াফ করাও, গুনাগারের মনের আশা ফনি পুরাও। আল্লাহুম্মা আমিন। আল্লাহ, আমরা মদিনার পাগল, আমরা তুমার পাগল, তুমার হবিবর পাগল। যদি তুমার নবীজিরে আমরার করিমগঞ্জ দিতায় বা আমরারে হনু আরবো হউ সময় দিতায়, তে আল্লাহ তুমি তো দেখরায় এখন অত নাস্তিক যুগর মধ্যে 1550 বছর বাদে তুমারেও দেখছি না, তুমার নবীরেও দেখছি না, নবীজির ঘরে নমাজও পড়ছি না। সাহাবায়ে কেরামর বেটিন্তে, বেটাইন্তে, বাইচ্চাইন্তে দৌড়ি দৌড়ি আইয়া "اقتديت بهذا النبي" কইয়াউ খাড়া অইছইন, আর নমাজ পড়িছইন কলিজা হৃদয়। আমরা অউ একেবারে লাস্ট জমানার ফিরতিন যুগো এখনো বালা করি দুরুদ দুরুদ পড়িয়া, টেকা পয়সা কিছু চান্দা উন্দা দিয়া, দিল গলাইয়া আত উঠাইলে, আল্লাহ, আমরার মশা ওবায়দি পানি আয়, দিল ডিসপ্লে নরম অয়। আল্লাহ, তুমি নবীজি যদি দিলাইতায় আমরারে এখন বা হউ সময়, তে আমরাও তো অলা করলাম অনে, যেলা সাহাবায়ে কেরাম রিজওয়ানুল্লাহি তাআলা আলাইহিম আজমাইন অকলে করছইন, করলাম অনে না নি? আলামতে কিয়ামত। বুঝাও যায়, এখন যে হিসাবে আমরার দিল নরম অয় রে ঠাকু ভাই, মানষে আর মেন্তর কামাই, মাদ্রাসা মসজিদত দিয়া ইতা সুন্দর করিয়া ওই মাদ্রাসা ইখান এমনে চলের নি? ইনুর মানষে যদি মায়া করতা না, তে বাপর ক্ষমতাও নাই। ইনুর বাইচ্চাইন্তর ইখান আলিয়া মাদ্রাসা না খালি হাফিজি? খালি হাফিজি। খেলা লাগি গেছে। এরলাগি আমি আমার আনা জানিয়াও অউ হাদিস আল্লাহ তাআলায় মুখে দিয়া নিয়া দিছইন। এক হাদিস পড়ছি, যদিও তফসিরর মজলিস নায়, ইনশাআল্লাহ আলোচনা করে বুঝবা। বুখারী শরীফর রেওয়ায়ত, নবীজিয়ে ফরমাইন, আয়াতুম মিনাল কুরআনি, আয়াতুন, নাকারা ব্যবহার করছইন, আয়াতানে কইছইন না আল্লাহর রাসূল। আয়াতুন, আয়াতুম মিনাল কুরআনি খায়রুম মিনাদ দুনিয়া ওয়া মা ফিহা। আমার ভাই অকল, আমার বুজুর্গ অকল, একটু বাদে ধৈর্য ধরউক্কা। আমরারে কেউ যদি মারে আর সবর করি, অউ তো মনে করি অগুর নামও সবর। না, প্রত্যেক কোরআন হাদিসর ডিরেকশন মোতাবিক আপনে বওয়ারে ধৈর্য ধরা, খাওয়ারে ধৈর্য ধরা, পিন্দা ধৈর্য ধরা, প্রত্যেক জিনিসর সবর করার নাম, আপনার ধৈর্য ধরার নাম অইলো গি সবর। ভাত দিতে দেরি অইছে, গরম অইতা না। মানে বিভিন্ন ক্ষেত্রে আপনে ধৈর্য ধরার নাম অইলো গি সবর। মদিনার জমিনো সারার খবর গেছে কিনা নি ইনশাআল্লাহ? ভাই, আমি অলা বেমারি মানুষ। আমার আব্দুল হাসিব সাবে মনে কয় 2 মাস থাকি বেশ অইবো আগে আল্লাহর বন্দায়, অত শিয়ান মানুষ বরাক ভ্যালি, অত আগে তাইন যোগাযোগ করছইন, আর নায় খাংলা খাইত বাইক কুচ্ছু অই গেছিল গিয়া। আল্লাহর বন্দায় আমারে, আল্লায় তান হায়াতে তৈয়বা দান করউক, তান মেহনতর তুফাইলে আমারে পাইলা, এত আগ থাকি যোগাযোগ করছইন। আমি বেমারি মানুষ, 1 ঘন্টার উপরে আমি আলোচনা করা, ডাক্তরে তো তিনজন সার্জনে, মৌলানা বদরুদ্দিন সাবর এক হসপিটাল আছে, আপনারা জানইন, হাম হসপিটাল। আমার অল বডি পরীক্ষা করিয়া তিনোজনে আমার বায় চাইয়া কইছইন, "আপনে মাটিত কথা বলেছি।" বলে, "আপনে এক টুমা কথা কইবা।" এত দুর্বল আমার হার্ট, কিডনির স্টোন, 18 এমএম, 18 এমএম পাথর আমার, বহুত বড়। আর তো সুগারওয়ালা মানুষ, ফার্স্ট অইলো নরমাল থাকে, ওই ইনসুলিন দুইবার মারিয়ে। আপনারা ধৈর্য সহকারে বউক্কা। আর মাদ্রাসার বাইচ্চাইন্তরে হেরেদি মাতিলাই মনে অয়, যেরা দেখার বাদে অন্তত মনো শান্তি পাও। মাদ্রাসার হুজুর, মাদ্রাসার তালবা আয়াত পড়িয়া কইছে, "ইন্নামা ইয়াখশাল্লাহা মিন ইবাদিহিল উলামা।" আল্লায় কইতরা আমার, ও দুনিয়ার মুসলমান অকল, তুমরা হুনো, তুমরা তো ডরাও, তুমরা ডরানির কোয়ালিটি আছে। আমারে আসমানর তলে জমিনর উপরে ডরানেওয়ালা জাত যদি অইয়া থাকইন, নম্বর 1 প্ল্যাটফর্মো আমি আল্লায় কইয়ার, "ইন্নামা ইয়াখশাল্লাহা মিন ইবাদিহিল উলামা।" উলামার তালাবায় ডরাইন, কার উদ্দায় কাউরে বাপড়া ঠাকুর চিনো না। কার উদ্দায় সরকার ঘুমাইরা, তাইন নাকো তেল দি নাস্তা কররা, 6 লাখ টেকা সরকারকে। বর্ডারো তান থই দিছইন সিপাই অকল, খাংলা খাইত বাইক কুচুত আন্দাইর গেলে ওখানে শর্ট করি দিবা, করি দিবা না? ইটা যে কার উদ্দায় কাউরে বাপড়া বুঝবাইয়ার না, ইরি ইরি বিন্নাস বাড়ি ঘর টেকা। রব্বে কাবার কসম আমি কইয়ার না, আল্লাহর নবীয়ে কইরা, মাদ্রাসা আর বোর্ডিং আর তালবাইন যদি থাকতা না, আর ইটায় আফগান উঠিয়া হুজুরর ডান্ডা ছুটে খাইয়া না খাইয়া, আউযু বিল্লাহি মিন, ইয়া দেখিও কিলা পড়ইন, আউযু বিল্লাহি মিনাশ শাইতানির রাজিম, বিসমিল্লাহির রহমানির রহিম, আলিফ লাম মিম। অত সুন্দর করি আল্লাহ, আল্লাহর রসুল, খুশ, ও ওটা অইলা গি বর্ডার সিকিউরিটি, ইরি ইরি বিন্নাস, শয়তান উদ্দিন খবিস জেগে। গজব দিয়া চায়, গজব আনাইতো আমরা নানান ধরনর গুনা, বেটিন্তর গুনা, মোবাইলর গুনা, লেংটার গুনা, সুদর গুনা, জুয়াড়ির গুনা, মদর গুনা, নানি যত জাত ইরি ইরি বিন্নাস আছে, ও গজব অগুর মাঝে সারা। ইগুর মাঝে রহমতও আছে, যদি আপনে অগুরে অলা ব্যবহার করতে পারইন। আর না অইলে ভাই অকল যেতা কইলাম আরো, সারা গুনা খাতা লইয়া ডাকাইত 16 জন চকিদার থইয়া দেব চুরায় শিং দিছে। সোনার ময়না ঘরে থইয়া, আল্লাহ দিয়ে অনু ডিসপ্লেত সিমো খানো কলিমা লাগাইয়া, মোহাম্মদী ময়না জিকির আজকার করিয়া এক সময় মউত আইবো, ইমানি মউত লইয়া যাইতে, বেহেস্তো আখতা উঠিয়া কইবা, "এই সেই মানি না", বেহেস্তি ভাষায়। স্ট্রাইক। আল্লায় জানবা, জানিয়া কইবা, নয়জন ফরিস্তা ইয়া থাকিও, ক্যাবিনেট পর্দা। অগণন যত ফরিস্তা আছইন, আল্লাহ ছাড়া কেউ কইতে পারতো না কত ফরিস্তা। নয়জন ফরিস্তা ক্যাবিনেট পর্দার সুপ্রিম পাওয়ার। এরারে কইবা, "কিতা অইলো আমার বেহেস্তি বন্দা মোহাম্মদী ময়না ইগুনতে স্ট্রাইক কিতা লাগি ডাকি দিলা? আখতা স্ট্রাইক।" বুলে, "আল্লাহ আপনে জানইন।" বুলে, "মাতাও চাই, ও মাতাইবা পরে, কিতা অইলো স্ট্রাইক কেনে?" "না, না, না, ই বেহেস্তো আর থাকতাম নায়।" কও না সুবহানাল্লাহ। আল্লায় কইবা, "আচ্ছা, মাত কও কিতা লাগি?" অউ সারা বেহেস্তি মানষে আমরা কইমু, "আল্লাহ, আপনে কইলা আপনার দিদার দেখাইবা, আপনে মাঝে মাঝে দেখা দিবা, আপনে ফুর্তি করবা, আপনে তিলাওয়াত করি হুনাইবা। আইজ বাক্কা দিন গত অইয়া গেল, ইটা কুন্তা নাই, আমরা আর ই বেহেস্তো থাকতাম নায়, শান্তি পাইয়ার না।" বেহেস্তর যত নিয়ামত পাইয়া তো শান্তি, মগর আল্লার জাতর দিদার যত সময় দেখছইন না, অত সময় হি আসলি শান্তি। একটা আছে আসলি, একটা আছে নকলি। আমার ভাই অকল, আল্লাদির দিদারর সামনে বেহেস্তর বাকি সারা এস্ত নেস্ত বেকার। অউ আল্লায় মুচকি হাসি দি কইবা, "তে হুনো বুঝছি, স্ট্রাইক আর করিও না, অমুক ময়দানো জন্নতুল ফিরদৌসর প্রথম গেটিত গিয়া সারা হামাও।" মানষে দিবা দৌড়, দৌড়াইয়া গিয়া দেখবা, ইয়া আল্লাহ, বিশাল পিন্ডাল, mic, chair, table, জবরুদ, ইয়াকুত, মণি মুক্তার, জওয়াহিরর আপনার ভাই অকল chair, table, stage, পিন্ডাল, বড় করি লেখা বেহেস্তো দেখবা মানষে পড়িবা আরবিতে। আইজকের এই সভার সভাপতিত্ব জন্নতুল ফিরদৌস করবা। আমার ভাই খেয়াল আছে নি? ইটা মজা লাগতো নায়। না, এগুলোর মজা লাগতো নায়। এগুলো লাগবো, জোর ওটা লাগিয়া আইছে নি, ইটা তো আমরা পারি। হুনো, মজা লাগবো, মানুষে কইবা, "মাশাআল্লাহ।" আইজকের এই সভার সভাপতিত্ব করবা রব্বুল আলামিন তাবারাকা ওয়া তাআলা। আর প্রধান অতিথি অইবা জনাবে মুহাম্মদুর রাসূলুল্লাহ। ভাই, আপনারা গরম অইও না, ইনো বওয়ার জাগা নাই। আর এখন বইলে একজন আরেকজনর উপরে বইতা, আর কুনু লাইন নাই তো, ইনো আর জাগা নাই। উপরর তালাত যাউক্কা গিয়া, মুখ দেখা জরুরি নায়, আল্লায় হুনাইবা। উপরর তালাত কিছু মানুষ গেছইন, আপনারাও যাউক্কা, ইনো আর জাগা নাই ভাই। ইনো যদি এখন কই হুশ করো, বেরো ধরো, জাগা দেও, তে মাইর পড়ি দিবো। বুঝছইন নি? জিকির করো গা, লা ইলাহা ইল্লাল্লাহ। মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহ আরহামার রাহিমিন, বড় আশা করি আমরা আইয়া বইছি রে বা আল্লাহ। আল্লাহ, আমরার লাগি গুনার কারণে শয়তানর হাওয়ালা দিতা মানি ফালাইও না। জীবনে মরণে কবরে হাশরে আপনে রহমান ও রহিম আল্লাহর হাওয়ালা খানো রাখিও। কও আল্লাহুম্মা আমিন। রব্বানা ইয়া রব্বানা ইয়া আল্লাহ রব্বানা, আমরার দুরুদ পৌঁছায়া দেও মদিনা। উপায় নাই, উপায় নাই রে ও ভাই, উপায় নাই, রোজ হাশরে নবী বিনে উপায় নাই। কুনু জাত ক্যালকুলেটরে আর হিসাবে, ইয়াহসাবু আন্না মালাহু আখলাদা। ওয়াইলুল লিল সূরাত আল্লায় কইতরা, তফসিরো অত সুন্দর করি ভাঙ্গিয়া কইতরা ভাই, আমরার দুনিয়ার যেটা হিসাব, ইটা বেকার। আমরা গলত যেটা হিসাব করিয়ার, আল্লাহওয়ালা হিসাবর লগে শেয়ার অইয়া আল্লাহর রাস্তাত দেও, নিজেও খাও চলো। বখিল ফাত্তর অইয়া হযরত ডাটা উদ্দিন সাব জিন্দাবাদ, ইটা করিও না। আল্লায় দিছইন, আল্লাহর দেওয়া জান মাল আল্লাহরে দেও, বন্দায়ও চলো, একেবারে ফাত্তর অইও না। ইনুর মানষর কথা কইয়ার না। ইনুর মানষে মাদ্রাসা চালাইতরা, বাচ্চাইন্তে খায়, আরে বা আল্লাহ, আমি হুতি রইছি বাংলাদেশ এক জাগাত নীরবে। 3টার সময় তিলাওয়াতর আওয়াজ আইলো। উঠিয়া আস্তে আস্তে গিয়া দেখি উপরর তালাত তালবাইন্তে পড়িতরা, ওলা হুড়মুড় মুবারক। আমি এই বাড়ির মালিকরে কইলাম, বুলে, "ইখান কিলা কিতা?" বুলে, "হুজুর, আমি এক খাব দেখলাম।" আমার ভাই খেয়াল আছে? আমি এক খাব দেখলাম, আর খাব দেখি আমার বিল্ডিং সহ হুজুর আমি আল্লাহর ওয়াস্তে মাদ্রাসা দিলাইছি, হাফিজি মাদ্রাসা। কউক্কা সুবহানাল্লাহ। প্রত্যেক দিন অউ এক হাফিজ সাব, আর নাই, 30-35টা না 40টা ছাত্র, 3টার সময় উঠিয়া উপাস, ঘুম থাকি উঠিয়া পানি এক ফুটা না খাইলে, চা না খাইলে, নাস্তা না করলে তো আলসিও ভাঙে না। আল্লাহর বন্দা অকলে উঠিয়া তিলাওয়াত করইন। বর্ডার সিকিউরিটি যে হিসাবে সিসি ক্যামেরা, এখন আর কেউ পার অইতা পারবায়নি? পারবায়নি? মাতো না কেনে বা? এক সময় আমিও চুরি করি পার অইছি বেটা, কুনু অসুবিধা নাই। এখন যাও না, উড়াই দিবা। কিতা লাগি? তারা চাইরো চোখ খাড়া, একদম সিসি ক্যামেরা লাগে। মাদ্রাসার তালাবায়ে আজিজ, আয়াতুন, হুনো, মাতাইও। আলিম অকলে, আয়াতুন মিনাল কুরআনি খায়রুম মিনাদ দুনিয়া ওয়া মা ফিহা। অখন থুড়া আগে একটা মাতি। আমরার হুজাই দেখছিল কই, কার হুজায় খাওরে। আমি খানো বইলাম রে বা, মাছ বাজার বইলাম নি? না কিতা কুনটা বুঝতাম পারছি না আমি। বুঝুই না যে ইনু কোরআন চলের, মাদ্রাসার ঘর চলের, আসল খালি বের বের করা। যেলা হগুন্তরে ছাড়া কুনু মানুষ পাস দিতো পারতো নায়, অলা যে এলাকাত মাদ্রাসা অইবো, ই এলাকাত আসমানি গজবর ফায়সালা গুনার কারণে অয়। আর ই গুনা ডাকাইতকে করায়। 16 জন চকিদার থইয়া দেব চূড়ায় শুন দিছে, রসিক আমার মন বানিয়ায় পিঞ্জরা বানাইছে। সোনার ময়না ঘরে থইয়া বাইরে তালা লাগাইছে, সই ভিতরে তালা লাগাইছে, রসিক আমার মন বানিয়ায় পিঞ্জরা বানাইছে। আল্লায় অত দৌলত দিছইন আমরারে। ডাকাইতে চুরর গেছে ই খবর আছে, তারা আছে, সিআইডির যারা আছে, কার বাড়িত মাল বেশি, অনো হামাই, আউরি যা খায়। শয়তানে চিনে কানো পুঞ্জি বেশি। অউ আস্তে আস্তে ইগি ইগি বিন্যাস। আমার ভাই অকল, গুনা করাইয়া বেশ করাইবো, আল্লায় গজবর ফায়সালা করইন। আর অউ যেমনে ফায়সালা করইন, মাদ্রাসার খাতিরে, বাইচ্চাইন্তর খাতিরে, যেতায় জুলিয়া খাইয়া, আনা খাইয়া উঠিয়া, বিসমিল্লাহির রহমান, বাড়ি যাইও না, মাদ্রাসায় যাইও। বাড়িয়ে ঘরে টেকায় পয়সায় এমন ব্যস্ত করছে, একদিন অই যাইবায়, সবতা থইয়া। যাইও মাদ্রাসাত মাঝে মাঝে বইও, হজরত তো যাইও, হজরর বাদে যাইও, কুন্তা পারো না, 500 টেকিয়া গুনিও। হুনো, বাড়িত কোয়ালিফাইড, হগু বাদে হগু, হগু বাদে হগু, বোর্ডিংও, মেসো, হোটেলো, নিজর আওলাদরে খালি হাম, অউ হাপ্তাত কিতা অইতো, হউ হাপ্তাত কিতা অইতো, ইগেনু সাইন্স লাইনে পড়ের, অতা করের। তারা দুনিয়া আখেরাতর সাইন্সর বাপ যেগু বাজি, ইগে যে আনা খাইয়া নাস্তা করি পড়ের, একদিন খবর করছলায়? মাসো বেশ না, মনো বালাইয়া কও না বুলে আমি মাসো আল্লার হাওলা যেতাও নিবা, আমি টেকা 5000 করি দিমু। আর তাই 500টা টেকা দিমু। 12 মাসে 12টা 500 টেকা কত? 6000 টেকা অইযার না? আল্লায় আপনারে দিছে, আপনার গাতও লাগতো নায়। নিজর মেয়ে, নিজর ছেলে, ইতা দুনিয়া হাসিল করতা, qualified by system, by system হিসাবে। Sir, madam, partner, অউ তিনজনে তান জিন্দেগি শেষ। মাই, আব্বা, বাজি, মাইজি, ইতা নাই। পাপ্পা, পুপ্পি, পিপ্পা, পুপ্পা, ওটা হয়ে যায়। আর আব্বা মাঝে মাঝে কইন, "এই নু মামু দেইন, মামুজি।" বাপে অত বড় আশা করিয়া আটিতরা, কইতরা, 10 জনর বিয়াত গেছি, 10 ঘরো গেছি, নিজে রায়বারি করছি, মুরব্বিয়ানা করছি, মানষে নিছইন। এখন তো আমার দাদু বড় অইয়া আইছইন, পড়ি আইতরা তে, আমারও তো বাড়িত মানুষ আইতা, মুরব্বিয়ানা করতা। অউ মাত কথা আরম্ভ করছইন। তার কানো গেছে। বাপে আশা কররা, বা বইনর বিয়া দিলাইছইন না, তুমার অত ওড়া উড়া শেষ, তাইন বিভিন্ন বাড়িত গিয়া মুরব্বিয়ানা করছইন। মাত এখান আস্তা মাতিয়া আর মাততাম না। মাততাম নি? হায় রে হায়। মায়া কানো গেল। আমার সামনে ইগুর নাম কিতা? মাই। মাদ্রাসা, মসজিদ, হুনিও বালা করি, মাইক, মাদ্রাসা, মসজিদ, মিম্বর, মুসল্লা, মক্কা, মদিনা, যত বড় বড় নাম লইবা, ইতার পয়লা মা শব্দ নাই, ম নাই। মায় বুঝইন পিউতের বেদন আর জানিবা কে, আর জানিবা মাবুদ আল্লাহ সৃষ্টি করছইন যে। কও সুবহানাল্লাহ। ও মাইজিয়ে দাদুর কদর বুঝবা, এতে বুড়া অইয়া ইঞ্জিনিয়ার অই যাও। মার গেছে অউ দাদু, দাদু ছেলে। আর আমার আপনার আমার রহমান রহিম আল্লাহর গেছে কদর আছে। কদর আল্লাহর গেছে এক বন্দার অত কদর, অত কদর। 70 জন মার মায়া, এখানো করি যে মায়া, এক বন্দার অত মায়া আল্লাহর গেছে। সুবহানাল্লাহ। আমার ভাই অকল, আমার বুজুর্গ। তো আল্লাহ তাবারাকা ওয়া তাআলায় ফরমাইন, কুন মাতো থাকি আমি বাইপাসেদি গেছলাম, দেখি ওয়াজ লগে কও চাই। হ্যাঁ, কে কইছো রে বাবা? ওয়াজ বাড়িত নেওয়া লাগবো, খালি টান হুনিয়া যদি অনুসারা দিয়ান শেষ করিলাও। ইয়ান দিয়ান ঠিক রাখিয়া নৌকা চালাইও, ওরে শয়তান খালের ডরে গেলে তোমার নাও ডুবাইবা চাইও রে। হরদমে আল্লাজির, অউ বাঘর সেঙ্গলর নামাজ জামিরার ঘাটো। সীতানং শাহ রহমতুল্লাহ আলাইহি একদম উলঙ্গ লেংটা অবস্থা। ইটা আপনারা কইতা পারতা নায়, মজুব অই গেছলা। দুই ভাইয়ে তারার নাও নষ্ট অই গেছে গিয়া। আর তাইন আখতা কান থাকি মানষে দেখে উঠলা, বাঘর উপরে সোয়ার মাঝে মাঝে থাকতা। আইয়া কইছইন, "ও বেটা, তুমরা সিলেট যাইতায় না নি?" দুইওগে কইন, "ই বেটা কিগুরে, লেংটা অবস্থার দেখা যায় খালি, সরঙ্গা অখান গুরা।" কইলা, "তুমি কে রে বা?" বুলে, "আমারে চিনতায় নায়, আমারে নেওগি।" বুলে, "না, আমরার নাও নষ্ট অই গেছে।" বুলে, "না, আমারে লইলাও।" কইয়া না নি, জোর করিয়া। হুরুইগে কয়, "ইটা কিতা লাগাইলো পাগল বেটা, এগে নাও নষ্ট কইয়া রসে বউটি না।" বড় ইগুয়া কিছু শিয়ান আছে, ইগু কইলো, "মাতিস না, কুন ফির ফকির মনো কয়।" আর কইয়াউ সীতানং শাহ নাও ফাড়া মারিছইন। যেমনে ফাড়া মারছইন আর নাও ভাঙ্গা, কিতা নষ্ট অইছিল, নাও চালু, মেশিনর কলে চালু অই গেছে। কও সুবহানাল্লাহ। হ্যাঁ। আমি নাও দিলাম, বইটারে দিলাম, আরো দিলাম মস্তুল, পাল টাঙ্গাইবার রশি দিলাম, মোহাম্মদ রসুল। ও মন, নবীজির নাও আর বইটা যদি মারতাম পারি, নবীজির মিনহাজে নবী, মিজাজে নবী, তরিকায়ে নবীজি, ইনশাআল্লাহ এক সময় আইবা আল্লাহর রসুল পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ ড্রাইভার অইবা। আমরা মুহাম্মদী ময়না অকলে যারা মাদ্রাসার তালবাইন্তরে মায়া করি, কসম রব্বে কাবা, এক মাদ্রাসার বাইচ্চারে দেখিয়া যদি আপনার দিলো তসল্লি পাও বুলে, আহ, নবীর মেহমানে পড়ে, আল্লাহর আরশ পর্যন্ত খুশ অই যায়। কাইল কিয়ামতর দিন অইতো পারে আপনারে অউ খাতিরে বুলে, এই এক তালবারে দেখার বাদে দিলো তসল্লি পাইছে রে, তুই ইতা পাও দিলিছস, আমি আল্লায় সাক্ষী দিয়ার, আইও তোরে জান্নাতর ফয়সালা করি দিছি। ইগুন দেখলে জ্বলে কেনে? চকুর টাটা বড় তোমার। হ্যাঁ? বাটপার অকল খানো। আমি অগুন্তরে কইয়ার যেগুনতে তালবাইন দেখলে জ্বলে, আছে একটা এখানে জ্বলতো কেনে, ইগুন দেখলে তোর চোখ ঠান্ডা অইতো। ইগুনতে আল্লাহর নবীর মাদ্রাসাত পড়াইতরা, তোর কমিটির লগে বেজার অইতো পারে, হুজুরর লগে। ইগুরে আতাইয়া, হাদিস মে আতা হ্যায়, আল্লাহর নবী ফরমাইতরা, মাদ্রাসার এক তালবারে যদি না আপনে ডাইন আত দিয়া আতাইয়া দেও, 1 টেকা দেও না। বুলে, আচ্ছা, দেখি এক মৌলানা কইজন দেখুন, আতাইয়া দেও, খানো বড় বাবা, মায়া করি। বুলে, অনু, অনু, যাও, আল্লাহ, অউ যে আতাইয়া দিলায়, রব্বে কাবার কসম, যত গেছা চুল, কুনুদিন কেউ গলিত পারতো নায়। যত গেছা চুল আতানি পড়বো, অতখান নেকি আল্লাহ তাআলায় দিবা। তাইলে আইজ থাকি এক আমল করতাম, ইচ্ছা করি, দৌড়াইয়া, ডাকিয়া আনিয়া, বুকুর লগে আতাইয়া, মাদ্রাসার তালবা, মাদ্রাসাত পড়ের, আর যদি এতিম মিসকিন মনো করো, এতিম এসি, তে তো খেলা হবে, কাম লাগাই দিছে। ইগুরে লাগাইও নু, ফারতে আল্লাহ তাআলা ফাটাই রাখে। দুনিয়ার হকলতা করইনু ঠান্ডা পড়ি যায়। হ্যাঁ? দুনিয়ার সবতা পারিও না, অনু পারো। ইনু জন্নতর লালচে আবেগী অইয়া, অইয়া বেজার অইও না। যেনু যেতা দিলে জন্নতো তুমি যাইন, অত বড় মুখ লইয়া গিয়া হামাইবায়, আর আল্লায় কইবা, "হউ চাও আমার 1 নম্বর লিস্টর ভিআইপি, আমার বন্দা অকল।" বুলে, "ভিআইপি কেনে?" বুলে, "ইতার এক খাসলত আছিল, এক আমল আছিল। ইতায় মাদ্রাসার তালবাইন দেখার লগে লগে, ইতায় মাদ্রাসার তালবাইন দেখার লগে লগে তারার দিলো খুশি অইতো। এতিম মিসকিন অতা লাগি আতাইয়া দিতা, 5-10 টেকা দিতা। আমার নিজর আমলর কথা কইয়ার, মুল্লা বেটা 2 টেকার মুল্লা বেটা, মাদ্রাসার তালবাইন দেখার লগে লগে আমি লোকেল আমার বাজারর কথা কইয়ার, আমার আল্লাহরে রাখি রাখি। যে স্যার, আমি ওয়াজ বাদ দিলি, আমি এখন টুটে লাগবো, দোয়া করবো তাই মুখে উঠে। তে দাদা হরকত লাগাইছইন আপনারা, আমি অত কষ্ট করি ওয়াজ করিয়ার। বেটায় আত্তি নিয়ে গাউ বায়, কেউ পায় না। আমরার খানদান লড়াইতে করে লড়ে। এখন শয়তানে হামলা করে নাই আপনারারে। জালিয়ার মধ্যে যেটা অ্যান্টিবায়োটিক দেয় এখন, ইটা মানুষর দিলো আসর করবো, হুকু আইছে। আইয়া মানুষর দিল ফিরার, এনে কাটাকাটি, হেনে চাইলে ওটা, ওটা করা। দয়া করি আমার সময় কমি গেছে, আপনারা ধ্যান দিও নৌকা। এক মাদ্রাসার তালবারে কোনো মানুষে দেখিয়া যদি বুঝিলায় যে মা বাপ নাই, এতিম এসির, আর বুকুর লগে লাগায় আর পয়সা কড়ি থাকে না, রব্বে কাবার কসম, অউ বুক অখান জীবনে আল্লাহ তাআলায় দুজখ দি জ্বালাইতা নায়, কউক্কা সুবহানাল্লাহ। আর পয়সা কড়ি যেরারে আল্লায় দিছে, অগুরে আতাইয়া বুঝাইয়া পকেটো 10টা টেকা, 5টা টেকা দিলে মরতায় নায়। যারে আল্লায় যেরা 50 টেকা, 100 টেকা, নেও বাজান অগু খাইও। আমি দোকানো হোটেলো বই রই, তালবা দেখা মাত্র, আল্লাহ তুমি তো দেখরায়, আমারে মানষে কইন যে বেটা, অতায় করে আল্লায় মনে কয় চালার, আমার কুন্তা নাই, লগে আত লগে বাড়ি বাই, কিচ্ছু পুঞ্জি নাই। কিন্তু আমারে মনে করইন মানষে বউত বড় এক কারবারি বা পুঞ্জিআলা মানুষ। অউ খসা তাতাইয়া, দুগু অইলে দুগুরে অবায় দিয়া এগুরে আঞ্জা করি অগুরে, বাড়ি খানো অবায় অবায়। অউ কুরকুরি এগু লইয়া দিয়া আমি এক দোকানো চাই, বস্তর মানে নির্দিষ্ট বই। অউ লোক কইলাম, "আমার লগে আছে নি?" বুলে, "জি অয়, হনো দুগু বনো।" অউ বল, মোটামুটি তৌহিদের দাদা মোল্লা বেটা, তান ভাই দেখি আল্লাহর উপায় নাই আমার। আল্লাহ, মাদ্রাসার তালবা ধনী হোক গরিব হোক, যদি জানিলাও বুলে এগু অমুক ধনী, এগু বেলেগ মাত। আর না অইলে আনাসিরর যত তালবাইন দেখইন আপনারা, মাদ্রাসার ঘর দেখলে বুকুত আত দিও। আল্লাহ, নবীর মাদ্রাসাত ইনো বাইচ্চাইন্তে পড়ইন ইতা সিকিউরিটি। ইতায় গজব উজব আইবার আগে ইতায় কোরআন শরীফ পড়ইন। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. হুজুর সিংলা লইয়া কিগে পড়েন নি নানি? এ দমাই ঘুম থাকি উঠিয়া চোখ মুখ গোসাইয়া এক ফুটা চা খাইলে শরীলর আলসি যায় না, যায়ও না। বাড়ির ছুটে পানিও নাই। বই দোষণ পড়াত আল্লাহর কালাম। আসমান জমিন বেরিয়া পড়িতরা। আর দুলার লগে ওই যে দুলইন যে, ما أصاب من مصيبة إلا بإذن الله। ওবাদি থুড়া একবার সাইডো পড়তে, হুজুরে ছাপ করি। হুজুর, এই, ইবা সাইডো, জলদি পড়। ও সিধা সাবুদ হইয়া। আর আপনে আমি ইরি ইরি বিন্না স্যান্ডেল উল্টাইয়া বাড়ি ঘুমাই। আসিবার কথা নি ওখান। ওখান আসিবার কথা নি। ইখানো যদি বাঙ্গাত যাইতে খান দিয়া মরি যাইবায়। গজব বাড়ি বরাস আপনার মোবাইল মোবাইল চাইয়া দেলায় হুতিছো। 6টা 10টার সময় উঠি যায়, এরারে কইয়া। ও অগুনতে সারা সমাল অয়। চুর ডাকাইত, গজব গাজব যেতা ইতা সারা ডাকাইত। ওইতা রায়। হায় রে হায়, তার খবর লও, পয়সা দেও। বোর্ডিং থাকলে মাছ লইয়া দেও, মাংস লইয়া দেও। ও তাই তরাইয়া কাইল কিয়ামতর দিন। আগে মাত এখান গেছে, আবার ঘুরাইয়ার। মাদ্রাসার বাইচ্চাইন পাইলে মাথা আতাইয়া দিও, দইও আত দিও, যত বেটা চুল পড়বো। এমন কুনু মাইকা পুতকা লাল নাই যে তান কইতা আমি চুল গনিয়া দিলাইমু, পারবান? অগণন। ও তুমার দইও আত দি সারা মাথা আতাইয়া দিয়া যে সময় নাকু দিবায় বা বুকুত লাগাইবায়। হ্যাঁ। আল্লায় কইতরা, আমার জালাল ও জামালর কসম, মাদ্রাসার নবীজির মেহমান ভাবিয়া যেইন বাইচ্চারে আতাইয়া দিবায়, তৌফিক আন্দাজা যদি অগুর পকেটো থুড়া পয়সা দে। ইকে যদি কয়, "জি না, আমি অমুক চৌধুরীর ফুয়া, আমি ধনী।" নে না, বেলেগ কথা। আপনে তো অজানা দিতরা। ও ভাই, ই জিসিম, ই আত, আল্লায় তিনবার তান জালাল জামালর কসম খাইয়া কইন, যেকে তালবা ভাবিয়া, নবীর মেহমান ভাবিয়া আতাইয়া দিবো, ই আঙ্গুল, ই আত। তুমি খান্দাত আছো, আর দিলে খান্দাত তুমি। দেখছো না নি? বাংলাদেশ হাল মারি উঠে দিকে মারে।